该 channel 个里边哦，别来就出来吧嘞。阿古的干嘛咯？上一度黑色黑大，他嘞这边雪地被人呢丢掉，棉麻那个喏，所以烧克里也阿摆那个塞来通来电视边嘛吧。这个你也照样留着，这么你个电视边到嘛吧。 ป้ายชาวเยี่ยมต่อไม่มาเป็นเอาไปเจ้าจ้าลามิเชียโตแต่กรีเชียคนนั้นสักคนนั้นกูจะบอกเรื่องอะไรสักหน่อยบอกจะบุญในมาวะเกิดมาดีมีดูมีตายาโทนี่มาจังมาเปิดโต๊ะเล่นแต่จิ๋วจ้าลายอาจังอาทิตย์เดือนพี่กงจ้าเลยโต๊ะเล่นแต่เนี่ยดูมีเงินเล่นนัวบ้าเพียงแต่สอนเล่าลาบีมีเงินเล่นนัวสุดท้ายสุดแต่เกิดดูจริงจริงเล่าเนี่ยจ้าลูกอาลงนัวสอนยังปูเป็นมือรูปพี่กงจ้าวะเลยทุกตัวทุกจ้าเลยแต่เนี่ยไม่ดีปีอะไรโทนี่มาเป
ါမယ်သူရဲကောင်းအာဇာနည်မင်းကောင်းမင်းမြတ်ဖြစ်တဲ့ဒုတိယမြန်မာနိုင်ငံကိုတည်ထောင်တော်မူတဲ့ဘုရင်တော်ကိုဘွားမြင်ခဲ့ကြပါတယ်ဘုရင်တော်ကတပည့်ရွှေတိထက်3လနဲ့4ရက်အသက်ကြီးပါတယ်ထို့နေ့တော့မင်းကြီးညိုအိမ်ကိုမင်းကြီးညိုရဲ့ဆရာတော်ရင်းဖြစ်တဲ့အရှင်မဟိန္ဒကြွတော်မူလာပြီးမင်းကြီးညိုကယနေ့နေ့နဲ့နေတက်ခုနှစ်ဘွားချိန်မှာတပည့်တော်ရဲ့ဇနီးတဲ့ဟာတားယောက်ျားလေးဘွားမြင်ပါတယ်လို့ဆရာတော်ကိုလျှောက်ထားခဲ့ပါတယ်ဤသို့လျှောက်ထားချက်ကိုဆရာတော်ကြားတဲ့အခါတော့ဆရာတော်ကအတိတ်နမိတ်ကိန်းကန်တွေကိုစီစစ်ဆင်ခြင်တော်မူပြီးဤသို့မိကြားတော်မူပါတယ်။မင်းကြီးစွေဖြစ်ပေါ်လာတဲ့အတိတ်နမိတ်တို့ဟာလွန်စွာပဲကောင်းလာပြီးထို့ကြောင့်တင့်သားရဲ့ဘဝအောက်ကိုနိုင်ငံပေါင်းများစွာခိုးလုံလာကြလိမ့်မယ်။တင့်ရဲ့သားဒီတစ်ချိန်မှပြည်သူပြည်သားပေါင်းတို့ရဲ့အားထားမိခိုးရာကြီးဖြစ်လာလိမ့်မယ်။မြေငယ်လေးတုံ့လုံသောတိတ်နမိတ်ကဖွားမြင်လာတဲ့သားကောင်းရတနာရဲ့ဖုံးတပါအလွန်ကြီးချောင်းကိုဤမဟာပထဝီမြေကြီးကပဲတတ်တည်ခံတဲ့အထိမ့်မဲ့ပဲဖြစ်ပါတယ်။ရေပြင်အလုံးကိုအုပ်စိုးပိုင်ဆိုင်တဲ့ဂုံနဲ့ပြည့်စုံလိမ့်မယ်။မဟာပထဝီမြေကြီးကပဲရှစ်ခိုးဥတည်ပြီးခုနှစ်ချိန်တတိုင်ကရုတဲ့အတွင်နဲ့လှုပ်တည်ရ။ဤမြေပြင်ပေါ်မှာရှိကြတဲ့ထီဆောင်မင်းမောင်တို့ဟာတင်းရဲ့တားကောက်ရတနာကိုကျွန်းတော်စွာဥခိုက်ကြလိမ့်မယ်ဆိုတဲ့အတိတ်နမိတ်ပါ။ဗုဒ္ဓဘူးနဲ့မြေငယ်လေးတုံ့လုပ်တဲ့ကိန်ကန်တိတ်ထုသဘောကစင်ဖြူရတနာရောက်လာခြင်းစင်ဖြူကိုအစိုးရခြင်းတိုင်းနိုင်ငံတကာကသမီးကညာနဲ့လက်ဆောင်ပနာတွေဆက်ရောက်လာကြလိမ့်မယ်။စင်ဖြူရှင်ဆိုတဲ့ဘွယ်တူးကိုခံယူရလိုက်မယ်လို့ဆရာတော်ကနမိတ်ဖတ်တော်မူပါတယ်။ထို့နောက်ဆရာတော်ကမင်းကြီးဆွေရဲ့တားငယ်မျိုးကိုရဲထိုးလို့အမြင့်ခေါ်ပြီးမိတ်ဆိုတော်မူပြီးတော့ចောင်းတို့ပြန်ချသွားတော့တယ်။မင်းကြီးဆွေကဆရာတော်ပေးတော်မူတဲ့အမိတိုင်းထူးခြားစွာဖွားမြင်လာတဲ့မိမိတားငယ်ကိုရှင်ရဲထိုးလို့ခေါ်ဆိုပြီးတပင်ရွှေတီကိုဖွားမြင်တော်မူပြီးတဲ့နောက်မင်းကြီးဆွေကတပင်ရွှေတီရဲ့အထိတ်တော်ကြီးမင်းကြီးဆွေရဲ့ဇနီးရှင်မျိုးမြတ်ကတပင်ရွှေတီကိုနှုတ်တော်ရေးတိုက်ရတဲ့နှုတ်ထိတ်ကြီးဖြစ်ခံထားခံရတဲ့ကဲ့သို့တားငယ်ရှင်ရဲ့တို့ကလည်းတပင်ရွှေတီရဲ့ဘွားဖက်တော်ဖြစ်လာခဲ့တော့တယ်။မင်းသားငယ်တပင်ရွှေတီနဲ့ရှင်ရဲ့ထွတ်ထွတ်မိသားစုကရှေးရှေးဘွားကအကြောင်းရင်းဆက်ပါလာရေးလို့ပဲဆိုရပါမယ်။မိသားစုရင်းချပမာချစ်ခင်ကြပြီးတပင်ရွှေတီနဲ့ရှင်ရဲ့ထွတ်ထွတ်မှလည်းညီနောင်နှွေညပမာတဦးကိုတဦးချစ်ခင်ပြီးတွားတူစားတူကစားတူဖြစ်ခဲ့ကြပါရဲ့။ဤအကြောင်းကိုမင်းကြီးညိုသိတော်မူရာငါသားတော်သည်မင်းကြီးဆွေရှင်မျိုးမြတ်တို့နဲ့နီးစပ်တဲ့လက္ခဏာပင်ဖြစ်တယ်။နန်းတော်တွင်ပျော်ရွှင်လိုတဲ့ဆန္ဒရှိရမတူမင်းကြီးဆွေရဲ့အိမ်ကိုသာနှစ်သက်သည်ထို့ကြောင့်ငါသားတော်ရတနာရဲ့စိတ်လူကိုဖြည့်ဆည်းရနေတဲ့မင်းကြီးဆွေနဲ့ရှင်မျိုးမြတ်မိသားစုကိုချီးမြှင့်တော်မူမယ်လို့တွေးတော်မူပြီးနန်းတော်နေမှာအိမ်ကြီးတစ်ဆောင်ဆောက်စီပြီးမင်းကြီးဆွေတို့မိသားစုနေထိုင်ရင်ချီးမြှင့်သနာတော်မူပါရယ်မင်းကြီးညိုကသားတော်ကိုမင်းသားတို့တက်မြောက်အပ်တဲ့အထာရသ18ရက်သောပညာတို့ကိုသင်ကြားပေးရာရှင်ရဲတို့ကတပင်ရွှေတီးနဲ့တွဲပြီးသင်ကြားရပါရယ်နောက်ဦးစလုံးကတတိယမှာအလွန်ရဲရင်ထက်မြက်ပြီးစစ်သွေးစစ်မှန်ထက်တန်ကြတယ်။ကြီးမြင့်တဲ့ရည်ရွယ်ချက်တွေရှိနေပြီးမင်းကြီးညိုကလည်းယောက်ျားပီတာခံရပြီးငယ်စဉ်ကပဲရဲရင်တီတီဖြောင့်မတ်တဲ့သားတော်တပင်ရွှေတီမင်းသားအတွက်လွန်စွာကျင်တဲ့နှစ်သက်အာရုံချင်းဖြစ်တော်မူရပါတယ်။အပိုင်ခုနှစ်ရှင်ရဲထွနှစ်သခင်ကြီးတို့ရဲ့အပြည့်မကင်းသောချစ်ချင်းသခင်ကြီးမင်းသမီးကတပင်ရွှေတီနဲ့ခမဲတော်တူမဲတော်ကွယ်မောင်နှမတော်ဖြစ်ပြီးတပင်ရွှေတီရဲ့အမတော်ဖြစ်ပြီးမဲတော်ကမိုးပြေစာသမီးတော်ခင်ွယ်ဖြစ်ပါれရှင်ရဲထွန်းနဲ့အသက်အရွယ်မတိမ်မရင်ဖြစ်ပြီးကစားပေါ်ကစားပဲဖြစ်ခဲ့ပြီးငယ်စဉ်ကာလကပဲရှင်ရဲထွန်းနဲ့တဦးပေါ်တူတန်ရုံးစဉ်တွေ့တာမှုတွေနောက်ဖွဲ့လာခဲ့မိကြတယ်လို့ဆိုရင်မမှီမဟုတ်ပါရှင်ရဲထွန်းကမင်းပြုံမင်းလွင်အရွယ်ကိုရောက်လာချိန်တော့သခင်ကြီးပေါ်မေတ္တာစိတ်တွေတက်ဝင်လာပြီးထို့သူသခင်ကြီးကလည်းအိဋ္ဌိယတို့တပါဝရွှေနှုငယ်10ကျော်ပြို့ရွယ်ကိုကူးလာတဲ့ချိန်ယောက်ျားပီတာခံရပြီးအားကိုးခြင်းစပွဲဖြစ်တဲ့ရှင်ရဲထုတ်ပေါ်စိတ်ကစားပြီးတိတ်ညွတ်လာမိပြီးတော့နောက်ဆုံးတော့မေတ္တာချင်းကုလူရက်သွဲမိကြပါတော့တယ်။အခြေစိတ်ကဖုံးလွှမ်းကာစီရာကြောင့်ရှင်ရဲထုတ်ကဘရင်သမီးတော်ကိုချစ်မိမာတဲ့အတွက်ကြားရောက်လာမဲ့ရာဇဝတ်ဘေးကိုလည်းမတွေးမမြင်နိုင်တော့ပါ။
ထိုကိစ္စကိုတခင်ကြီးရဲ့မေတော်တရှိသွားပြီနောက်မေတော်ဖြစ်သူမှာတဆင့်ဖခင်မေတော်မင်းကြီးညိုရဲ့ရွှေနာတော်သူပေါကြားသွားရတယ်အပေမိဗျာငါရဲ့သမီးတော်အပေငမိုက်သားကကျူးကျော်စော်ကားလီပြီတနည်းမင်းလာပါအထင်းတော်သားရှေးရထုံငယ်ပင်ဖြစ်ကြောင်းမှာဖျားမိဗျာရဲ့ရှောက်တင်ချက်ကိုကြားတော်မူလိုက်ရသည်တော့ဘယင်မင်းကြီးညိုကတော်သားမြတ်ကိုပြင်းစွာဖျားပြီးမိုက်လိုက်လေငါထုံငယ်အမိုက်သားငါထုံငယ်ကိုဖမ
ตัวต่อเชียร์ทุกการมาบีแล้วก็มาตีจริงที่อากาศทุกสัตว์ในมือชีมวยเล่นเตะยามีอาแล้วก็จะไม่รับผิดบาปเลยเชียร์ตัวดีจะบอกว่ามาจะเจอหน้าเตะยามีเจ้าหนุ่มตัวก็จริงจริงเป็นเตะยามีเตะนี้สิ่งก็เตะยามีจะเอากับเพื่อนมีมโหลยาสูบบีมาเลยด้วยเพื่อนที่บีลาจ้าตัวทุกตัวสู้ไล่ตัวเลยพามาที่ยาวจ้ามีพี่เตะเชียร์ทุกอย่างตัดดีก็อันอ่อนไปสิบาลีซ่า เชียร์ทุกอาทิตย์หน่อยตาหูตาสุดโต้เลยแต่ไม่ยาปกุมเขาเจ้าเหี้ยสิสิปุริตาอาซานียาจ้ากังเพลียสิเจ้าลูกอาพีแต่ไม่เกิดตัวใครมีจิตใจไหลแต่ไม่สิเจ้าลูกสุยาเลยไหมอีหลอกก็มามีมีเนี่ยจิมยาสงวากูไม่เอาชีไปมาตีนายตีลูกมีมีกูกูยังจีเซเนไม่อยู่ท่าตัวพี่ป่าเลยเช้ากูเกิดสาวเลยไปยินเสียงมากูหงายไปเชียร์วงวงยังใส่เมลูกสังเพียเจ้าชาไรจ่อยตัวพี่น่าจะนี่เนี่ยอายุจะมารอช่วยเนี่ยเราเตรียมไว้มีมีจีเอ็มยันเราตีเจ
Paying meeting you, low chibi casa lady. Emia saucy doge manga a lia casa do a penny. Pono down tinto dung a year to a pizza mahapia. A bez out eating ring a casa layatani. Pono down a shimmy chamadomuri as a whip down can you enter lia chin pibare. Meeting you, she had to shout in the dog, dent or piavare. Eating a yasa whip is out of it, chow chin, yunji. Kilizwa, a petu do tunga beni lo tribi. She ain't in a piece of nay, she ain't to bore. A change is a deep people or mularade. Shout them at the pia. Genom you, yasa whip you demacami. Genom you as arago, she means ya sata lubadi. Tishiro muba pia. She ain't to got the use on our sarao, sata labi. Goro I may logi bina. Piri yao, tetuan and minginu are. She ain't to yas arao, you be teachers or sissy lady. Sala alon kamune, tuja, shabare, sata badaga. She yet took a thumb sata shimho. Izataya, she yet took a tachima. Tisang me a gripinine. Taro, the pin shittinele, nina no in the way, alone chickens are. Itungea, ubrigale, gaune. Piamme dite, la canale, she de. Japan, gedumati, dang u taisa hamale, simp you don't see. Pong pong yi, name me the song tone la de. Now song say ye. Sayang ye, a me she to a pilot delu bashide. Say you don't see my potter wounded, mint on barrow. Get to me, Nemma, so some age on today. Nadi, potter wuda, taro, potter wuda. She yet to lay potter wuda. E don't darling, say you don't see piandy. E do so in she yet to car. Now song say ye, sayang ye, sorry, attain me yadu pibili me. The middle, the kinji delay, she yet to net them yet in pit. Me biaji yao yanine. She yet to ma. Don't come, Minji, and Miro Pitapile, and Munia de who saw me abba. My name was saying, not Daro Matabare, Jessie Gemme. Toka, Nina, no in the way pity, she yet to go and Nima Tabi. Lay young the way I go move purely me. She yet to the not Daro Bodile, not Daro, that she tisha, she need them ya. This are she made to be Pile Melo. Daro the Minji did the middle of the Kinji Ode, now she go by Minji, your dread or Mubare. To now Sada go, she yet to let go, Pianpe like me. Nye to ne. Nye sada ga gong la yi. To jang sada go gong mo zwa ting si yi ta li lu mito mu bare. To a bie shen ye to ga a tabin song nai ne ya su wito bie ma lu kin dwa ya wa rore. A bai shi. Tabin shi di dang u ti ngan u su san o mu zi. Ke du mi di dang u miu di nan di. Bie yin mi jin yu wa nan san ni li se chang ni. Da do kuna san na ni da giri shi ha gu san na ku. Na do la san ngay ni ma na yu a san o mu bare. มีจีนอยู่ว่าอีวันไหนกันเราเล่าออกมาลุ้มยาวจูซาบีมีตีนแห่งจีบีลุ้มเลสวาตีจ้าสู้สนามมวยไม่มามีจีนอยู่ที่ท่ารถมวยเกตุมดีตั้งงูช่วยมีรอจีก้ามีมาในเงี้ยพะหูเจ้ามาตะเพลย์พี่บีมีโอเคมีอยู่ในอารมณ์เปลี่ยนมีตายาลาบีมีโอซาเลอารมณ์เก่ามาเลยมีรอยเวนเจียเลยมีช่างโจดังตีปีนี้เนี่ยเวียนบีสิ่งเล่นสูบปีนี้มีรอมาเทียนชาเลยมีสอนีน้องพี่มีที่เด่นเขาเลยแกนี่พี่ Shin bin chang sang pia. Mien pong mien jin pia. San do pia. Si gong pia ne. A cha te go ji pia ria di si bi.
อาตาวรีขอเร่ปังลามีขับบังช่างจีรีเนี่ยมีรอยเล่าดัชนีเลี้ยชีบาร์เองจะคุยต่อเกิดดูมันดีช่วยนั่นดีช่วยมีรอยเพื่อไม่จีนอยู่ในวาสนาโมบีทุกอย่างเกิดดูมันดีที่นั่งกูสู้สัญญาจ้ะมูจิเมียตีน่าปรีบังดูกะไม่จีนอยู่อารมณ์อัตราโมบีไม่จีนอยู่จะพาเรตต่อตาโรยเดน่าจะเป็นช่วยที่อยู่ไม่พี่เต็มยังไรจ้ะเร่ทุกอย่างแต่จอสังงานเนี่ยเด็กเร่เสียกูเส้นนักกูนั่งรอสังงานเย่จะทำเรื่องนี้มาจะเป็นช่วยที่อ่ะ มีพี่ตัวยาวสีดำมือบีเกิดดูมันดีดังงูนั่งกูสู้แสงเอาเชือกดำมือเลยจะเป็นช่วยที่ก็เสียเยอะทุกคนยีนางหน่วยอินเตอร์เพย์อารมณ์ชิคกี้พายมุดตะเกิดตัวเชียงเล่ยหงจีอาเล่อาทารามือเลยทุกอย่างมีพี่หลายก็เสียเยอะทุกคนจอดเทนอยด้าสุดเลยเพื่อมีเนมีเอเชียเสียงยาวตะเพย์ทารามือเลยเอเชียเสียงหูยอดีจ้าอันนี้เสียงหูเสียเยอะทุกอย่างยีมารอเข้มห้องกูเลยมีพยายามยาวดำมือบาร์เลยจะเป็นช่วยที่ยังที่ก็มีพยายามนะปะ จะเป็นช่วยที่เนี่ยเงี้ยเสียงอ่ะไปแต่ยังเสียงน่าด้วยยี่เกจ่าเลยเข้มพงเนี่ยอ่ะเทนดอทรู้ทำไมอาสาเปิดแค่เสียงนี้ได้แต่ไม่รอเข้มยาตัวบ้างทบีไม่มีเงี้ยเสียงอาสาบีจะคุ้มไม่เพียตัวยาวชิลาดีแต่ยังเจสุอัตุชิตุรู้อะไรไปดูของตัวอาสาอย่างทุรุเนี่ยชิมยิ้มยาวสาวเราหมดเลยทบียาวสาวเราหมดยามาเสียงทุยเอพากันเทนดอจีไม่จีสุยาไม่ยังเต็งกันดูสุดเลยไปมีเนี่ยชาลูซีเซ่สาวยารุเนี่ยชิมยิ้มยาวสาวจีแค่ย
ตัวเองก็มีเพื่อนหลายคนมาเลยมีเพื่อนตัวเองยี่ห้อแก่เพื่อนตัวเองมาจับบ้าเสียงทุกคนเห็นสิ่งก็เกิดด้วยน้องดอยตัวเองทับไปเช็คเห็นยี่ห้อเสื้อสีน้ำมือเลยแต่เมื่อกี้สาวกูเลยเสียงทุกคนตาแต่ไม่น้ำมือเลยเสื้อมือเยอะล้มส่งลงมาเลยเสียงทุกคนตาเลยบอกอันนี้น้ำมือเลยจอดที่หน้าตาเป็นเอทีช้าหลายเสียงทุกคนเลยเป็นกูมูลาบริตรีเด็กแข็งตั้งสินในปกุพิจารณา ทบิชวีที่เนียเป็นลูกบ้านกูอันน่ะด้วยปงท้าบาตุเลยใส่อาจจะจ้าพบเห็นมังมาเจมิชิที่จีใครมาเลยใส่เจเน่ยังคิดเนียไม่ได้ไหมไม่เปล่ามาเลยเป็นอังกฤษสวรรค์นี่บาร์เลยทบิชวีที่ปอมาเลยอันนั้นที่สาชีสวรรค์เนี่ยชีก็มีจ้าได้มาเพียงจู่ดามยาสวรรค์ลูกอะไรใส่เนี่ยมูรอมยมโยโก้แต่ส่วนจูเป็นทันยังไงน้องจีโน่เพียงน้องลูกยมมาทำไมมาเทียนช้าส่งพิลามิเชียทุยใส่เนี่ยตัวรักก็อาจจะอยู่เป็นกังลิซ่า ที่สารอกันที่สารอจีดีเนี่ยมาอาณาเยเมลล์ว่ามาพัดเดทูบยังไหนตัวมิชิอธิปติปกุพิจารณาอันนั้นอาจจะชี้จุยามะปกุลุสุยาบามะทูน่าจะเป็นสุดที่ก็เสียทุนในอมารอตะเคียนจีโรย์แต่ยังเสียไม่ได้รักกูติดทารมุบีพิจารณาน้องโดเสียทุนในอมารอตะเคียนจีโรกูและเธอเมงลาไปตะเป็นเสียจิมบะไปรอมุเรอีโดจะเป็นสุดที่ก็นิลุและแกและเธอเมงลาตะเป็นเสียไปอาจจะ เกิดมาดีปีตูปีตารุมาอัตุเป็นเจเนวันยาวเจียนพิจารณาเลยอารมณ์เป็นยังไม่ได้ดีเอเยเป็นไงตัวเลยสิ่งนี้ก็มันแก่พิเศษมีเงาลาบดีมีโน้ตจีวิจารณ์นี่เลยยิ่งยาวลาบดีอาเซนต์เป็นพงยาจัลลุเน่กองยาตรินทุ่มยาวเมมเมมพิลาเลยเมลูปยาสบีมีมีรอยอาเซนต์เกินชิมงกองเจียจารอเลยเพียงเมมเมย์พงตบารอจันเนวันตัวยังเลียนบีนายเงียบพิวาเจวงเสียงกุเลสุดดาวเจียนพิจารณ์เลยอภัยกู ต่อมาให้ด่วนดีตัวเองกังวลเสียเว้ยทบิชวีที่ดีตั้งงูชวนเอาสู้สนามมุนยาบีพิจารณ์เลยน้าทวีมิงลาโรกูกับพี่รอมุมยาตีทูเจ้าแนะนำไปนั่นเองจ้าแต่จอสักคนนี้ช่วยทักกูเจ้าจอมุติด้วยน้าทวีมิงลาโรกูจะมาพิโรยสิเซนามุเรทบิชวีที่ก็ช่วยเงี้ยเซงกับเว้ยเช่นตัวเนี่ยมีฮันดาวริมาชีเร่ช่วยมอร์สิริโรกูตัวยาวผู้มีลูเรสนาการเปลี่ยนแปลงนี้บีเชคุเล่น้าทวีมิงลาโกทูช่วยมอร์สิริโรยเช่นมีบอมาตัวยาวี สิ่งที่มาลุเรอลูสนาโรพิบอนิมีบาร์เรทูเจงาฮันดาวริโกมูเบย์ตุเชนเดกาช่วยปีกาสุสานอุตเลียชิบีทูฮันดาวรินเนมีมาติทาร์เรช่วยมอร์สิริโรกาเลนอนสวาเบติโกจีเทนชาวาเรสุดท้ายสุดท้ายปีเรลุเลสุจาบีทูจังเมมินดาเจนซิมิโกสุเอนาจาช่วยมอร์สิริโรกูเมนตามยาเจยมาพูมมีอยาลุเบฮันดาวริปีงาจามีจอมูทาร์เร ทุกทุกทวีชีวิตในเนี่ยเช่นตัวเนี่ยมีตัวตัวอย่างลุเรอลูสนาพิบอนิอาจิงาเช็คเห็นว่าการมุ่งมั่นต่อพิเคบุราจังลุมหายาสวัสดีจุดเดียวไปเดียช่างสลีเดียช่างสังหารเนี่ยแม่เนี่ยสวัสดีจุดเดียชิสกุลมาพบยาทารากุลีลาด้วยเชียวอะไรพบยาทับงาอีตัวพิบาร์เรมุ่งไปยังจะมาเสรีมาไม่ยังจะสามีเนี่ยตาเราจะไปสิทุกตาเราไม่ยังจะสากังเงี้ยสิงาเวทมีลาอีตัวยาตัดทีเนี่ยทุกทวีพิเศษอี มีเยจอซอเยยยาวหลายเลยค่ะขมิ้นออกจากมังสวิรัติไม่โง่มีมีที่นั่งกูเลี้ยวเลยไม่รู้ช่องซาแต่เดียววินอมุเร่จันนีรอฮันดาวรีนีปิโรมาหนังเงยปะจนนี่แน่ดูมีเยจอซอจะคงยังคงกูตัวยา
มาลูตุรุยกาจะแม่เสด็จมิ่งกูกงชอเร่พี่ยังกาไล่หลังพันสิเดียการอมีเย่จ่อซองมีบีทัวกาไม่เย่จ่อซองมาลูที่อเมะเอ็นดราเซกาไปเย่ไม่มีอาเวไม่เย่จ่อซองกูแต่ยังซีเซนอเร่มีเย่เวซ่าแต่ซารุกูลูดามีงาเขมรอดีงาไหนอพยพมิชิเวงาอาอพยพชายกว่ามีดีทัวจังงาดีนางพ่อมามอมเบียงกูนายเวมอมต้องยากูอุกซูยาดีพี่ป้าเสด็จลูสุดามีกว่ามีจริงแข่งกันยาร์ ทว่าจะเป็นเชื้อที่ก็มองไม่ได้ไม่เห็นจะจะเว้นสายเลยอยากจะไปดูการสูบีทว่าเป็นเชื้อที่ก็ยังดูเนี่ยมีฮันดาริมาตัวยาวน่าทึ่งเลยไม่มีอะไรสนาดอนในปัตตาบีนี่แหละกันทว่าเป็นมามุ่งมั่นในนับรีดูกูไม่จมูกบีตบอสนาโกจังแค่หนอมือมุ่งมั่นมีอาการทุกข์ใจสาวตบอสดูโลจีไม่ใช่จ้าเวผิวโลยังไม่ติดเลยอยู่ซาจ้าเลยตัวโตน้องโดนตะเพื่อพี่เจ้าเทนอยท้าเพื่อมีอาเชื่อเยอะทุกการอเชื่อแน่นเชื่อเชื่อไม่มีสนาโรชิยากาลงสาวที่มีล
ကိုတော့ရနိုင်ရင်တန်ဆောင်တက်ပါ၏။ဟန်တော်ရီရှိရွှေမော်ရိုးစီရောဟာစုတောင်းမြေပြားလေအမှန်ဖြစ်ပါတယ်။ရှန်သူရဲ့နေမြေကိုတွားရရမည်ဖြစ်တော်လေဖုံးသမားနဲ့ပြေဆောင်တဲ့မင်းတို့ဖို့ကေတရာစာချင်းသိမင်းကရွှေကူမထွက်တော်မူရင်မိသိသားတရဝါမြမော်လီယံမကြည့်ဝင်တကယ်တို့ရှိမယ်။ဤစကားကိုယုံကြည်တော်မူပါကရခုပင်ထွက်တော်မူပါ။ကျွန်တော်မျိုးရှေ့မှနေပြီးရှေ့မြေကတော့လုပ်ပြီးအမှုတော်ကိုထမ်း
ကျောက်စီတာကိုရဲစုဖြင့်ကျော်ထင်းရထာကိုပေးတော်မူပါရဲထို့နောက်တပင်ရှိတိကရခုရှန်သူနေမြေဖြစ်တဲ့ဟန်တော်ရီရှိရွှေမော်ရုံးစီတော်သို့ထွက်တော်မူမြေအရေးကိစ္စမှာမင်းယောက်ကြအမှုတိုင်းဖြစ်ပါလေရောက်ကြကောင်းရောက်ကြမြတ်တို့ရဲ့ကုန်းရီမပြီးကျောက်သွေးပါသူတွေဟာကအလိုမရှိချင်းသေးကဲ့သို့ဆွမ်းဟရှိပြီးကြာကဲ့သို့ရင်းရင်းနဲ့မကြမွေ၍နောက်မတွက်တဲ့သူရတတိနဲ့ပြည့်စုံနေကဲ့သို့မတည်တာသ
tu ye kang ni ko te cha si si yue che mo piu si hilo amai do cha mat de. Jo te no ye tha le, shen tu nemi tu chi ye ye ke sa ma si ti bo ba miya swa ma lu ba. Tu ye kang nga ya ta lu ba re lu bian shao di li ya, ta bin shui ti ka yin tu ye kang nga ya ko yue che ye dre, jo te no ye ta o ta wun bino mu re. Eri nao jo te no ye ta ka, pa wa shen min ta di hen ta ri si, shui mo ro si do tu na tri ming la ta bin si yin ji ma ro mu ye. Matami tato mule me. Amuro tan yui. Nau toga lai palo duri shui nato du la yao yin. Tu ye kao pi yui ke jazi. Tu ye kao ngaya ko shui ro mule me lo. Ke tu mati ni piro ane mong jay ni kebi jinyan si baare. Tu ye kao yui che kwe pilo mi nao dini ro. Ke tu mati ni piro ane ma tu ye kao yui che yen dwe la yao cha duri ka. Shin bin de kulong tu ma pang su ya mi go miya piya la ra ku. Shui nan shin pi yin de bin shui tiya nita wan miya do mu sa dwi mi no mu baare. Jo Tino and Taga, do ye gong yu ke and layo jadu rigo, jaku. Tinoto handaurito, chitato mume, jima, tamamaho. Shantu nemito, matamu yu, namatome, huyami, a yipi. Tamam ya, tati, swing, yishidu rigo, yu chele mimaho. Mada tang, takam wasu yamito, lonsa, tati, gongladu. Tutu chunjo, asani, yese yeme, tatami. Aka yaja, do ye gong yakuta, yu che yale me. Swing, tati, a tutu, takebe, shimishi. Jakube, santato musimi. ตัวพี่ยุ้ยสันต์แต่ซีซีเขยันมาเว้นตัวมียาอีนี่ยามาเช็คคู่เป็นทรายจ่ายมีลูกสุไลยาเช้าล่ะจ้าตัวเกิดตัวมันตีตาลูกาเลยยองกูเช็คกูมียาเลยจ้าบีสันต์แต่ตัวมือบ้าสันต์แต่ตัวมือบ้าลูกจะนี่เรียบสุไลจ้าเร่ทุนเอาตัวยังกังยุ้ยเช็คเวสัตย์ยาอุ้ยสอบทำไมเจ้าที่น้อยทากาสันต์แต่เขยันตัวยังกังสันต์แต่ยานี่เอาตัวยาเลยบีคงจะคงบ่มายาเป็นละมากูทางวิคันเลยจ้าสันต์แต่ตัวลูกาเจ้าที่น้อยทายละมาที่มาอากูใส่บีตัวเนี่ย
to Donlan Timishi. Tang Wu Shu Nanshin, paying to be Shuitia. Nang Dor Jotin Oetai, Asani to your counter deal. Miawa Tintin, Mindo Muleata, along Ayara Mutare. Ito Santa Yaro. Amin to Roshi the Ghetto, Maami, Nayi Pima, Tatoya to Miale, and Miapia Shibi. Maami to Ruka, don't look to Atumia, Nazi, Nida to Miaba. To do ye gong, you is here, Wedry, that is so in a better be, Mata Tayame. A matinity, a pipiate cuga, Boba la Gayaware. To pipiaca at Tamo. To ye gong, please, Santa came to be treaty and get on ye pite. Pala yeti, a lady, Lu Suyame. Pala yeti, a to be treaty, a year long is in Tingabe. To be treaty now, my tartan quia do pipi. To be treaty, a pala yeti, to ya that is she do lo, matinomurata. Pala yeti, wet me, bait the narrow mujingo, can ya do ba.
ปลาเยจิงาชิกาสันต์แข่งกันดูได้สันต์แข่งไม่เหนียวยาสีตัวบีนี่แหละมาเอสไซแข่งไรเจสันต์ตุรุกาเล่ามาจูอากูตูพี่ใหญ่ตัวไรเจก้าตุยตัวบีเงยจงยิบปลาเยจิงย์ตุยตัวเนี่ยมุยากูจะเป็นเสือที่มีหน้ามือเก่าในเมกาปลาเยจิงสูบีตุยตัวยาตลาลูไม่จมูเร่จอดที่หน่วยทากาเล่ปลาเยจิงกูเนียนยิบปิงกูทรายสุไลจ้าจ้าลูบงเล่มาปลาเยจิงาจะตัวยาวาเร อันนี้น้ามิมี่เอเชนตะเกียบเป็นเชื้อที่กูอุ้งไข่ไหลไปพยาจะน้ามิวก็ตัดดีด้วยเมตุโลเทจามาลุงสาวเป็นเชื่อมียาวดีถ้าเกิดมาจะน้ามิวก็เจ้าตัวชิดมหัศจรรย์เช้าคู่ปีนี้สัมผัสมาอ้อมยิ่งเจมิเชียร์ได้ด้วยลุงเบวันเนียวอะไรตัวจะน้ามิวตัดดีกูช่วยเนื้อเสียงพยาในลุงมีอาตียงพยาไหลปัดพยาลุงเช่าเดลับีข้ามาทุ่งทารีทำยาวยกเจ้าสวยหนุ่มบีมิมี่วันไปกูทุ่งพอไหลไปวันไปจีมาทุ่งหลายอุ้งสวยอยู่บีอันนี้ชีจอดที่น้อย
ตัวเองเขาเนี่ยก็ตีทางจอมูทาร์เองมีอาตุลูกาปลาเยจินเต๋อเวงยาร์เองมีอาตุลูกาปลาเยจินเอพี่ปองจีบีแต่เดี๋ยวพี่กงจาร์เองมีมีเงี้ยจงยี่พี่ตัวปลาเยจินเต๋อสองตีรีโน่จะไปช่วยดีกับพี่น้องมูลาบีไอ้จงน้อยปลาเยจินดีไม่ก้ามไม่ตัวโตตัดดีกับสิ่งที่มหัศลไม่จอมูเร่โซโลย์ไม่ชินดีเส้นเส้นแม่เส้นแกนจอดูมีอาตาพี่ปี แต่ที่สิ่งนี้ก็จะช้าสิ่งหูยพี่ป่าเลยทุกตัวตัวเองเขาเนี่ยก็ช่วยเชื่อมูจีเนี่ยลูกชายตัวเองก็ง่ายรู้กูอยากสิบีน้องง่ายจนน้องมีมีดีในเงินตอนนี้ง่ายเป็นกูเชื่อมันจะไปดีอ่ะลูกไม่สบายตัวเองก็ง่ายกูเยสุพี่จนนี่จะได้ช่วยกันทุกสิ่งกูแต่น่าที่มีน้องมือเลยทุกตัวเองเขาเนี่ยก็เลยช่วยกันสวยตัวเองลูกข้อสุดจะว่าอะไรไปจะเสียฉันตัวเนี่ยมีประมาณน่าช่วยมึงลาไป มิงลาค่ะเหตุการณ์ชีวิตน่าช่วยมิงลาเราเจ้ามาเนี่ยก็ยาวชิลาเลยค่ะถ้าเป็นช่วยดีก็ฮันตาวรีมาชีเร่ช่วยมารอสิติดตัวเองฉันตัวบังกูอเมียนดอมีนลูกที่เบียร์เลยแต่จะอยู่เสียมีชีเร่มีนเอากูเพราะมีอาการจูดันสาเสมีสีหอมกว่าเลยตัวเองก็ง่ายรู้ก็มีก็ง่ายกูสีเสบีน่าช่วยมิงลาเอาช่างทองมิงลาพิโรมุบีแต่สาวยาวแค่นารุเน่มิงลาปูน่าเชื่อรู้ก็ข้อสั่งน้องมือเลยเกิดดูมันดีจังมีนาจักก้าสัตย์เอ็นทรดอมุยา จอเทนอยทากาจะลูกกูกลายมีเชื่อมาทัดเดชีโรมุยารินจอเทนอยทากาจะลูกกูกลายมีเชื่อมาทัดเดชีโรมุยารินจอเทนอยทายพากย์มีเงินติงเกตุเน่อเมปังลีเจตุกูเล่มีกูสินเน่ไล่พาลาจาร์เอตัวพี่เส้นได้ชิอาร์โรแล้วมาสีจามชิเวช่วยมารอสิริโตยาชิโรมุบีจอเทนอยทากาเสรีเชมิมาตุมัตเตมีตุยเอกางายกูตุยเอกามียากาช่วยมารอสิริโรกูทัดเดชวิญญาณวิจารยามีกูท้าวเน่กูลงจงเสียมีน่าช่วยมึงลาพิโรมุนิกามีตุจะอู้มา สิริโรปตุจำลาเสน่ห์มองไปยังจ้าตีเวสติเอียนเนชิดลายเลยนายอังสิสุขแข็งใจยามีช่วยนั่นเอาเสียงมีเดียน่าช่วยหนูมุกไคมังมิงลาโรจีเปียสิอังอันเอาเสียงมิสิเซียช่วยควาสวยเชี่ยบุญยาพิจารณาได้เอเชนจูกูที่ที่ยาสังเวชใจยามีลูกอเมปิโรเลยทบินช่วยที่เจ้าเทนอยทานเนอเมปงนารัวสิริโรเชี่ยบินอปตุจ้าใจสิริโรชิโมโนมีโนอันลงจังเล่ตงลงจับวิอุไคเวตัวใจ ทบินช่วยที่ช่วยมารอสิริโรกูแล้วเอาชีอุทัยมุบีและยาเอตงไปเล่ารอมุบีมวยแน่นอนตีรีเอียพิจเตอิงอาตากูยาเอแต่ยาดอมุบีทุกอิงอาตามาปงนารอรินเน่น่าช่วยมิงลาตะเบสเซนอมุเรเกตุมาตีเปียนทบินช่วยที่ยาตุยเอกามยาเฉยมีช่วยมารอสิริโรตุยาชิลาบีน่าช่วยมิงลาปิโรมุติแต่เดฮันตาวรีเปียนตุเชนตะการช่วยปีจัดที่ไรเด็กกามิมีไปเนมีกูจูจ่อสกามุเตจอดามันพอยาเร หูรอแม่ดอมยาเกตุมาดีไปยังทบินช่วยที่ดีไอ้นายเงี้ยไปนักกูหัวยาลาบีช่วยมารอสิริโรตุใส่ยาในบีลูกจัดที่อะไรอีกไอ้สาวเงาเกยุมาทำมาเลสาวจูจ่อสกอะไรชนะพี่เดทเจ้าจูจ่อลาดูทบินช่วยที่อ่ะเทนโตอีปัญญาล้อเน่ปัญญาจันโอกรายจัดดอมยาอุซิบีชีเจ้าหัวยาบีเลยอาเชียนพันจายาเม่แล้วมาลูกสินี่เอลูไม่จ้ารอมุลายาโรอ่ะเทนโอปัญญาล้อเน่ปัญญาจันโอเล่ มองจำยากูชัดเจนสิ้นสบีมีรอมาทบีช่วยมารอสิริโรชิอาตุชิดาลาจาร์เอสิริโรเชียมาเกิดดูมันดีตัวเองเขาเนื้อตัวอะไรคะเชื่อเสมาชีวิตแม่เอาไว้มาดาวเวียนท่าจาร์เอทุกเช้ามองไปยังตุเชนตะการช่วยปีเสียงฮันดารีเนมมาเชคูลาชิปกุมยูติอามาพบเป้อนาคตดาวมาชีวิเชคูปกุมยูติอานิอากูที่เกิดเป็นงาไปยังน้องพี่ฮันดารีนั่นเดนิอาลูสุยามะ ตุเชนตะการช่วยปีละเทมาช่วยมารอสิริมาฮันดารีเนมเป็นมาชีนีบีพี่น้องนั่นเดนิมาตาเนมยูเดียวยาวชีตาเจมาสิริโรเชียงกูฉันตุเจมยาเวียนลาเรตเดนจัดที่ยัยเม่อเมจูกาจังลูตัวบี
Tapi Shiriga toke sa lawa kumata, Shadu deku yeta kusai jayamalo. Ngai mingla rokuta pia, samya tabi. Ngaku rorai Shadu deku, pupia tomu melo, jayen sa me tomure. Naro trimideka, sanoku, shiu oshang te tongje muku pupi. Mingla neya pisi no, shimorose dodo ukaikro sutan nomure. Tapi rodi, nesinga, jayu yishiti dai. Ashimpia yego kobi, na trimingla rone. Ushang tong mingla rego, omyeswa sangye bimia kayababi. Tapi rodi, monton yako, osu naiti pi. Shimoro shimya, asimapia, goke buzo naiti go, pia valui pia. Tapi shiti di, kaysamya, along bimia deka, shimoro zidio mapia mi, sino mubi. Tata yusea, mino go sibi. Let don't know tao, kaila de. Arina, maga, tangu bein, tapi shiti pide. Mane sire, a pay to the sipjan with any. Gangunga, gajalu. Jaino mula bi, mino go, sako lobi. Tahondo, sign in omure. Jotte noita gale, tapi shiti, a baro mama qua. Mingo, a dinu be lightore. Ketumati, tu ye gano sin in e. Minga yaru gale, tahondo, a binizabi. Paying a nantoba, lightare. Tapi shiti, a mundamia, we a tiny out, a dinu be tatomuya. Mon sitiro, jalanta tapizabi, payo paye pipi, shall ye be lightare. To appear to be shitty, Mimi Sanaromia, Omino movie. Now, pa, do ye gong ironetu, K2 Mati, Nibido, Piele, Yashiro Mubare. Hogevashi, a gusoino, sae, do hensi, yza tare. To be shitty, be none, do the amyamanang and also a sagli, a pine nico, de salopi babi. Sagli, a pine don't go, seletoni, tinsabio, mamu, samya, abita wangshi.